వెల్కమ్ టు మై ఛానల్. ఈరోజు మన స్పెషల్ రెసిపీ వచ్చేసి చిట్టి పునుగులు. దోస పిండితోనే చిట్టి పునుగులు మనం ఈజీగా తయారు చేసుకోవచ్చు. చాలా టేస్ట్గా ఉంటాయి, చాలా ఈజీగా అయిపోతుంది. మనం 15 నిమిషాల్లో చేసుకునే ఈవినింగ్ స్నాక్. బయట చల్లగా ఉంది, మనం వేడివేడిగా పునుగులు తింటే చాలా బాగుంటుంది. మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. అప్పుడు నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్ వచ్చేస్తుంది. మనం ముందుగా ఒక బౌల్ తీసుకొని దానిలోకి 2 కప్పులు దోశ పిండి వేసుకోవాలి. మన మామూలుగా ఇంట్లో దోశలు వేసుకునే పిండి వాడుకోవచ్చు. ఇలా 2 కప్పులు దోసపిండి వేసిన తర్వాత దాంట్లోకి 1/2 కప్పు బియ్యం పిండి వేయాలి. దానిలోకి 1/2 స్పూను జీలకర్ర వేసి రుచికి సరిపడా ఉప్పు వేసుకోవాలి. బియ్యం పిండి వేసుకోవడం వల్ల మనకి పునుగులు అనేవి క్రంచీగా వస్తాయి. ఇలా ఉప్పు వేసుకొని మొత్తాన్ని మనం బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకున్న తర్వాత మనం కొంచెం కొంచెంగా వాటర్ పోసుకుంటూ కలుపుకోవాలి. దీంట్లో ఒక 1/2 కప్పు వరకు వాటర్ పడతాయి. ఇలా పిండి మొత్తాన్ని మనం కలుపుకున్న తర్వాత లాస్ట్లో ఒక చిటికెడు వంట సోడా వేసుకోవాలి. ఇప్పుడు మనం డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకొని అది వేడి అయిన తర్వాత మనం పునుగులు అనేవి ఇట్లా వేసుకోవాలి రౌండ్గా. ఇలా పునుగులన్నీ వేసుకున్న తర్వాత మనం ఇట్లా రెడ్ కలర్ వచ్చేంత వరకు బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు గిన్నెలో తీసి పక్కకు పెట్టుకొని మిగతా పిండి మొత్తాన్ని ఇట్లానే వేసుకోవాలి. మనం ఫ్లేమ్ అనేది మీడియంలో ఉండాలి. ఇట్లా మొత్తం ఎర్రగా అయిన తర్వాత మనం తీసి సర్వింగ్ ప్లేట్లో సర్వ్ చేసుకోవాలి. అంతే అండి, ఎంతో టేస్టీ అయిన పునుగులు రెడీ అయిపోయాయి. ఈ పునుగుల్లోకి మనం కొబ్బరి చట్నీ కానీ, పల్లి చట్నీ కానీ, అల్ల పచ్చడి కానీ, టమాటా చట్నీ, ఏ చట్నీతో తిన్నా చాలా టేస్ట్గా ఉంటాయి. ఈ పునుగులు కనుక నచ్చినట్టయితే అందరూ ట్రై చేయండి, చాలా టేస్ట్గా ఉంటాయి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేసి షేర్ చేయండి, కామెంట్ చేయటం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.